అందరికీ నమస్కారం. నేను డాక్టర్ వెంకటకుమార్. మనలో చాలామంది ప్రొద్దున్నే లేవగానే ఒళ్ళు విరుచుకుంటాం, వేళ్ళు విరుచుకుంటాం. కొన్నిసార్లు ఎక్కువగా వ్రాసినప్పుడు, ఎక్కువగా టైపింగ్ చేసినప్పుడు, కొంతమంది టెన్షన్ పడినప్పుడు, మరికొంతమంది అలవాటుగా వేళ్ళు విరుచుకుంటూ ఉంటారు. ఇలా వేళ్ళు విరుచుకుంటున్నప్పుడు టప్ అనే శబ్దం రావడం గమనిస్తుంటాం. ఈ శబ్దం ఎందుకు వస్తుందో ఎప్పుడైనా ఆలోచించారా? ఈ శబ్దం ఎక్కువగా డైఆర్థ్రోడియల్ జాయింట్స్ అంటే ఫ్రీగా కదిలేటువంటి కీళ్ళల్లో చూస్తుంటాం. వీటిని సైనోవియల్ జాయింట్స్ అని కూడా అంటారు. చేతి వేళ్లల్లో ఉన్నటువంటి కీళ్ళు ఈ సైనోవియల్ జాయింట్స్కి చక్కటి ఉదాహరణ. ఈ కీళ్ళల్లో శబ్దం ఎందుకు వస్తుంది అని తెలియాలంటే ముందుగా జాయింట్ స్ట్రక్చర్, కీలు నిర్మాణం పైన కొద్దిగా అవగాహన ఉండాలి. ఇది చేతి వేలుకు సంబంధించిన కీలు. ఇందులో 2 ఎముకలు ఉంటాయి. ఈ ఎముకలకు చివరలో ఉన్నటువంటి ఈ నీలిరంగు పదార్థాన్ని మనం కార్టిలేజ్ అంటాము. ఈ కార్టిలేజ్ని కప్పి ఉంచుతున్న ఈ గూడు లాంటి నిర్మాణాన్ని మనం క్యాప్సూల్ అంటాము. ఈ క్యాప్సూల్ లోపల పసుపు రంగులో కనిపిస్తున్నటువంటి ఈ ద్రవ పదార్థాన్ని మనం సైనోవియల్ ఫ్లూయిడ్ అంటాము. ఇది గుడ్డు సొనలాగా కొంచెం మందంగా ఉంటుంది. ఈ చిక్కటి ద్రవం కీలులో మూమెంట్ జరిగేటప్పుడు ఈ కార్టిలేజ్ తొందరగా అరిగిపోకుండా లూబ్రికెంట్ లాగా అంటే గ్రీజ్ లాగా పనిచేస్తూ ఉంటుంది. అంతేకాకుండా ఈ ద్రవం ఈ కార్టిలేజ్ ఆరోగ్యంగా ఉండడానికి కావలసినటువంటి పోషకాలను కూడా అందిస్తూ ఉంటుంది. ఈ సైనోవియల్ ఫ్లూయిడ్లోనే కొన్ని గ్యాసెస్ కూడా కరిగి ఉంటాయి. ఈ గ్యాసెస్లో 80% కార్బన్ డైఆక్సైడ్, మిగతా 20% ఆక్సిజన్ మరియు నైట్రోజన్ ఉంటాయి. మనం వేళ్ళను విరిచినప్పుడు ఈ ఎముకలు ఒకదానికొకటి దూరంగా వెళ్ళి ఈ క్యాప్సూల్ స్ట్రెచ్ అవ్వడం జరుగుతుంది. ఇలా ఈ క్యాప్సూల్ సాగినప్పుడు లోపల ఘనపరిమాణం అంటే వాల్యూమ్ పెరిగి ప్రెజర్ తగ్గుతుంది. మనకు లిక్విడ్స్లో గ్యాసెస్ డిజాల్వ్ అవ్వాలంటే ప్రెజర్ అనేది చాలా అవసరం. ఎప్పుడైతే ప్రెజర్ తగ్గిపోతుందో లిక్విడ్స్లో ఉన్నటువంటి గ్యాసెస్ ఈజీగా బయటకు రావడం జరుగుతుంది. ఉదాహరణకు కోకోకోలాకు సంబంధించినటువంటి థమ్సప్ స్ప్రైట్ బాటిళ్లలో అధిక ప్రెజర్తో గ్యాసెస్ని లిక్విడ్స్లో డిజాల్వ్ చేస్తారు. ఎప్పుడైతే మనం ఈ బాటిళ్ళ మూతల్ని ఓపెన్ చేస్తామో ప్రెజర్ రిలీజ్ అయిపోయి ఒక్కసారిగా టప్ అని శబ్దం చేస్తూ ఈ గ్యాసెస్ అన్నీ బయటకు వెళ్ళిపోవడం జరుగుతుంది. ఇదే మాదిరిగా ఈ క్యాప్సూల్లో ప్రెజర్ తగ్గినప్పుడు ఈ సైనోవియల్ ఫ్లూయిడ్లో డిజాల్వ్ అయినటువంటి గ్యాసెస్ అన్నీ కూడా గాలి బుడగలా మారి ఒక్కసారిగా ఫోర్స్గా బయటకు రావడం జరుగుతుంది. ఈ గాలి బుడగ ఏర్పడే ప్రాసెస్నే మనం క్యావిటేషన్ అంటాము. దీనివల్లనే మనకు వేలు విరిచినప్పుడు టప్ అనే శబ్దం వస్తుంది. ఒకసారి క్రాక్ చేసినటువంటి కీలు వెంటనే మళ్ళీ చేస్తే శబ్దం రాదు. ఎందుకంటే బబుల్గా మారినటువంటి గ్యాసు మళ్ళీ ఫ్లూయిడ్లో డిజాల్వ్ అవ్వాలంటే కనీసం 20 నిమిషాల సమయం పడుతుంది. ఇంత కొంచెం గ్యాస్ వల్ల అంత పెద్ద శబ్దం వస్తుందా అనే అనుమానం రావచ్చు. ఈ శబ్దం గాలి బుడగ ఏర్పడడం వల్ల మాత్రమే కాదు, దీనితో పాటు ఈ క్యాప్సూల్ పూర్తిగా సాగినప్పుడు కూడా కొంచెం శబ్దం వస్తుంది. దీనితో పాటు ఈ కీలను క్రాస్ చేస్తూ కొన్ని టెండాన్స్ పోతుంటాయి. మన చేతి వేళ్ళను సడన్గా విరవడం వల్ల ఈ టెండాన్స్ ఫోర్స్గా తన స్థానాలను మార్చుకోవడం జరుగుతుంది. దీనివల్ల కూడా కొంత శబ్దం వస్తుంది. ఈ గాలి బుడగ ఏర్పడడం వల్ల వచ్చే శబ్దము, మరియు ఈ క్యాప్సూల్ సాగడం వల్ల వచ్చే శబ్దము, మరియు ఈ టెండాన్స్ సడన్గా తన పొజిషన్స్ చేంజ్ చేసుకోవడం వల్ల వచ్చే శబ్దము ఒకేసారి జరగడం వల్ల ఈ 3 శబ్దాలు కలిసి మనకు ఒక పెద్ద శబ్దంలాగా టప్ అనే శబ్దం వినిపిస్తుంది. ఇప్పుడు మీకు వేళ్ళు విరిచినప్పుడు శబ్దం ఎందుకు వస్తుందో అర్థమై ఉంటుంది. ఇక్కడ గ్యాస్ బయటకి పోవడం అంటే అర్థం కీలు దాటి బయటికి పోవడం అని కాదు. ఈ కీలు లోపలే ఈ సైనోవియల్ ఫ్లూయిడ్ నుంచి బయటికి రావడం అని అర్థం. మనం ఒక చేతి వేలు కీలుని క్రాక్ చేసి వెంటనే ఎక్స్రే తీసినట్లయితే ఆ కీలులో ఎయిర్ బబుల్ కనిపిస్తుందంట. కొంతమంది అలవాటుగా తన చేతి వేళ్ళని తరచుగా విరుచుకుంటూ ఉంటారు. ఇలా చేసే వాళ్ళలో కీళ్ళు తొందరగా అరిగి ఆర్థరైటిస్ డెవలప్ అవుతుందని కొంతమంది చెప్తుంటారు. ఇలానే డొనాల్డ్ అంగర్ అనే డాక్టర్కు వాళ్ళ అమ్మ పదే చెప్పేవారంట. ఆ డాక్టర్ గారు వాళ్ళ అమ్మ చెప్పేది నిజం కాదని ప్రూవ్ చేయడం కోసం 60 సంవత్సరాల పాటుగా తన ఎడమ చేతి కీళ్లను పదే విరుచుకునేవారంట. తన కుడి చేతి వేళ్ళను మాత్రం అస్సలు విరిచేవారు కాదంట. ఇలా 36,500 సార్లు చేసిన తర్వాత చూస్తే 2 చేతుల్లోనూ ఎటువంటి ఆర్థరైటిస్ డెవలప్ అవ్వకుండా ఒకేలాగా ఉన్నాయంట. ఈ పరిశోధన చేసినందుకు గాను
ఈయనకి నోబెల్ ప్రైజ్ కూడా వచ్చిందంట. ఇంకొక స్టడీ ఏం చెప్తుందంటే ఈ చేతి వేళ్లను పదే పదే విరవడం వల్ల చేతులు వాపొచ్చే అవకాశం ఉందని, చేతుల గ్రిప్ కూడా తగ్గేటువంటి అవకాశం ఉందని చెప్తుంది. ఈ టాపిక్ మీకు అర్థమైందని ఆశిస్తున్నాను. ఇలాంటి వీడియోస్ నేను అప్లోడ్ చేసిన వెంటనే మీకు నోటిఫికేషన్ రావాలంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీ స్నేహితులకు కూడా షేర్ చేయండి. ధన్యవాదాలు.